식감 좋은 영어 학습 아상영어다. 오늘은 40번을 보도록 하겠다. 인식은 똑같은 양의 할인. 한 제품에 대한 똑같은 양의 할인의 인식은 달려있다. 그것의 관계에 처음 가격에 대한 그것의 관계와 관계에 달려있다. 한 연구에서 응답자들이 제시를 받았다. 한 구매 상황을 사람들은 놓이게 된 상황, 그 상황에 놓이게 된 사람들, 구매하는 계산기를 15달러의 비용이 들어가는 계산기를 구매하는 상황에 놓이게 되었던 그 사람들은 발견하게 되었다. 행상인으로부터 대절 전체의 사실을. 그 똑같은 제품이 이용 가능했다니까 구매 가능했다. 다른 상점에서 20분 떨어진 다른 상점에서 할인된 가격 10달러의 할인된 가격으로. 이런 경우에 68%의 응답자들은 결심했다. 그들의 길을 나아가기로 어디까지? 상점까지 뭐뭐 하기 위해 절약하기 위해서 5달러를. 이번에는 두 번째 상황에서는 그 두 번째 상황은 포함하고 있었다. 구매하는 것을 재킷을 125달러짜리 재킷을 구매하는 상황이야. 그 응답자들은 또한 말을 들었다. 대절 전체라는 말을 들었다. 그 똑같은 제품이 이용 가능하다. 즉 구매 가능하다. 한 상점 20분 떨어진 상점 120달러 그곳에서 120달러의 비용이 들어. 이번에는 오직 29%의 사람들이 말했다. 대절 전체를 그들이 살 거라고 더 저렴한 재킷을. 양 경우에 즉 두 가지 경우에서 그 제품은 5달러 더 저렴했다. 하나는 15달러짜리 계산기를 10달러에 산 거고 또 하나는 125달러의 재킷을 120달러에 산 거니까 똑같이 5달러라는 그 비용이 더 저렴했지. 하지만 첫 번째 경우에는 그 양이 3분의 1에 해당된 거야. 그 가격의 3분의 1에 해당된 거고 그 다음에 두 번째 경우에서는 그 돈이 그 원래 가격의 25분의 1밖에 해당되지 않았다라는 거야. 그러면 달랐던 것, 양 두 가지 상황이지 이 두 가지 상황 둘 다에서 달랐던 것은 가격의 맥락이었다는 거야. 구매 가격의 맥락이었다.